މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ގިނަ ވަގުތު މަޖިލިސް ކުރާ ގޭގެ ހޭދަކުރައްވަން ޖެހުމާއެކު، އެބޭފުޅުން އިންތިޚާބުވެވަޑައިގަންނަވާފައިވާ ދާއިރާއިން އެވަގުތުގަ ބައެއް ބޭފުޅުންނާ ބައްދަލުކުރަން ބޭނުންފުޅުވާތީވެ، 30 ވޯކިން ސްޓޭޝަން ހުންނާނެ. އެއިން ކޮންމެ ކޮޓަރިއެއްގަ ހަ ބޭފުޅުންނާ އެއްފަހަރާ ބައްދަލު ކުރެއްވޭނެ. މީގެ އިތުރަށް ތަފާތު މާލަންތައް މަޖިލިސުގެ އިއްޒަތްކުރާ މެމްބަރުންގެ ފަސޭހަފުޅުތަކަށްޓަކާ ތައްޔާރުކުރެވިފައިވާނެ. މީޑިއާ ކޮޓަރިއަކާ އަދި އަރްޝީފާ، މަޖިލިސުގެ މެމްބަރުންނަށް ލައިބްރަރީއާ މިތަންތަން ވެސް މި އިމާރާތުގަ ތައްޔާރުވެފަ އޮންނާނެ. ރާއްޖޭގެ ޤާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ނިމުމަކާ ހަމަޔަށް އައިސް. އާ ޤާނޫނު އަސާސީ ތަންފީޒު ވާން ފެށުމުން ވޭތުވެދިޔަ 75 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ތަޖުރިބާ ނުކުރާހާ ބޮޑެތި ބަދަލުތަކެއް ރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް އަންނާނެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މިއަދު އަޅުގަނޑުމެން މި އަޅަނީ އުއްމީދީ ބިންގަލެއް. މިއަދު އަޅުގަނޑުމެން މި އަޅަނީ މިނިވަންކަމުގެ ބިންގަލެއް. މިއަދު އަޅުގަނޑުމެން މި އަޅަނީ ޑިމޮކްރަސީގެ ރަން ޒަމާނުގެ ބިންގަލެއް. މާތް ﷲ ގެ ވާގިފުޅާއެކު އިރާދަފުޅު ކުރެއްވިއްޔާ، މި ބިންގަލުގަ ދިވެހި ރާއްޖެއާ ދިވެހިން ޑިމޮކްރަސީގެ އާ އުސްމިނެއްގަ ދިގު ދަތުރެއް ކުރަން ފަށާނެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން އަޅުގަނޑު އަދަބުވެރިކަމާއެކު އެދެނީ، މި ބިންގާ އަޅުއްވާ ދެއްވުމަށް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުންނާ ބައިވެރިވެވަޑައިގެން ދެއްވުމުގެ ކުރިން، ދުވަހުގެ މުނާސަބާގަ ދެތިން ޖުމްލައެއް ނަމަވެސް ވިދާޅުވެ ދެއްވުން. އައްސަލާމު ޢަލައިކުމް. ދެން ވާހަކަފުޅު ދައްކަވާނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، ދެންމެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ޒާހިރު އެ ވިދާޅުވި ފަދައިން، މިއަދު މި ބޭއްވޭ ރަސްމިއްޔާތަކީ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރީ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ، މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ޒާހިރަށާ، މަޖިލީހުގެ ޢިއްޒަތްތެރި ނާއިބް ރައީސް އަލްފާޟިލް އަޙްމަދު ތަސްމީން ޢަލީއަށާ، މަޖިލީހުގެ ޢިއްޒަތްތެރި އަމީން ޢާންމު އަލްފާޟިލް އަޙްމަދު މުޙައްމަދަށާ، މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި މި މުނާސަބަތުގަ އަޅުގަނޑު ތަހްނިޔާ އަދާކޮށް ފަށްފަށްކުރަން ޖެހޭ. އާދެ، އެއީ މި ދެ މުނާސަބަތެއް އެއްފަހަރާ ފާހަގަކުރެވޭ ދުވަހެއް ކަމަށް ވާތީ. އެއް މުނާސަބަތަކީ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރީ އާ އިމާރާތުގެ ބިންގާ އެޅުން. އަނެއް މުނާސަބަތަކީ ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަށް 75 އަހަރު ފުރުން. އެހެންކަމުން މި ދެ މުނާސަބަތުގެ އިޚްލާޞްތެރި ތަހްނިޔާއާ ހެޔޮއެދުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށާ، ނާއިބު ރައީސަށާ، އަމީން ޢާންމަށާ، ޢިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. އާދެ، ރައްޔިތުންގެ މަޖިލީހަކީ ދައުލަތުގެ އެންމެ މުހިއްމު އެއް މުއައްސަސާ. ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރަކީ ޤައުމީ ޙަޔާތުގަ ވަރަށް ފުޅާ ދައުރެއް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މަސްއޫލިއްޔަތަކީ ވަރަށް ބުރަ، ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތުތަކެއް. ދެންމެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސްގެ ވާހަކަފުޅުގަ ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ދީމުޤްރާޠީ ނިޒާމެއް އުފެދުނުތާ މި ވަނީ 75 އަހަރު. މިހާރު އަޅުގަނޑުމެން ކުރިމަތިލައިގެން މި އުޅެނީ ދީމުޤްރާޠީ ޙަޔާތުގެ އާ އުދަރެހަކަށް ކަމުގަ ވިޔަސް، ރާއްޖޭގަ ޑިމޮކްރަސީއަކީ އާ ކަމެއް ނޫން. ރާއްޖޭގަ ޑިމޮކްރަސީއެއް އެންމެ ފުރަތަމަ އުފެދުނީ 1932 ވަނަ އަހަރު. ހަމަ އެ އަހަރު ރާއްޖޭގަ ފުރަތަމަ ޤާނޫނު އަސާސީއެއް އިޢުލާން ކުރެވުނު. އަދި މި ވޭތުވެދިޔަ 75 އަހަރުގެ ދިގު މުއްދަތުގެ ތެރޭގަ ރާއްޖޭގަ ރައްޔިތުންގެ މަޖިލީހެއް ނެތް، ނުވަތަ ޤާނޫނު އަސާސީގެ ޙިމާޔަތް ރައްޔިތުންނަށް ލިބިފަ ނެތް ދުވަހެއް ނުދޭ. އެހެންވީމަ ބަރާބަރު 75 އަހަރު އަޅުގަނޑުމެން މި ކަޑައްތުކުރީ ދީމުޤްރާޠީ ޙަޔާތުގެ ވަރަށް ދިގު ރާސްތާއެއްގަ ދަތުރުކުރުމުގަ. އެހެންނަމަވެސް، ދީމުޤްރާޠީ ނިޒާމަކީ ވެސް އޭގަ ތަފާތު މަޒްހަބްތަކެއް އެކުލެވިގެންވާ ނިޒާމެއް. ދީމުޤްރާޠީ ނިޒާމް އެކި ޤައުމުގަ ބައްޓަން ކުރެވިފަ އޮންނަނީ އެކި ގޮތަށް. އެކި ޤައުމުގަ އެކަމުގެ މަންޒަރުތައް ފެންނަނީ އެކި ގޮތަށް. އޭގެ ތެރެއިން އެއް ނިޒާމަކީ ރިޔާސީ ނިޒާމް، އަނެއް ނިޒާމަކީ ބަރުލަމާނީ ނިޒާމް. އަދި އެ ނިޒާމަކީ ރިޔާސީ ނިޒާމަކަށް ވިޔަސް، ނުވަތަ ބަރުލަމާނީ ނިޒާމަކަށް ވިޔަސް، އެއިން ކޮންމެ ނިޒާމެއްގަވެސް ތަފާތު ގޮތްގޮތަށް މިކަން އެބަހުރި ޕްރެކްޓިސް ކުރެވިފަ، ޢަމަލު ކުރެވިފަ. މިހާރުވެސް ދުނިޔޭގެ ވަރަށް ގިނަ ޤައުމުތަކުގަ އެގޮތަށް ޢަމަލު ކުރެވެމުންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކުރިމަތިލާ އާ މަރުޙަލާއަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އެންމެ އެކަށީގެންވާ ގޮތަކަށް ބައްޓަން ކުރެވިފައިވާ މިނިވަން އަދި ޒަމާނީ ޑިމޮކްރަސީއެއްގެ މަރުޙަލާ. އެއީ މިހާރު އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތަކީ. އެހެންވީމަ އެއްވެސް މީހަކު ރާއްޖޭގަ ޑިމޮކްރަސީއެއް ނެތޭ، ނުވަތަ ދީމުޤްރާޠީ އުޞޫލުތަކެއް ރާއްޖޭގަ ޤާއިމް ކުރެވިފައެއް ނުވޭ، އެ ބުނާ ބުނުމަކީ އަޅުގަނޑުމެންގެ ތާރީޚަށް ބަލާއިރު، ޙަޤީޤީ ނުވަތަ ތެދު ބުނުމަކަށް ނުވާނެ. އާދެ، މި ފުރުޞަތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން އެ އުފުއްލަވަމުން ގެންދަވާ ބުރަ މަސްއޫލިއްޔަތާ، އެ އަދާކުރައްވަމުން ގެންދަވާ އިޚްލާޞްތެރި ވާޖިބުތަކަށްޓަކާ ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެބޭފުޅުން އެ ކޮށްދެއްވާ މަސައްކަތަކީ ހުރިހާ ގޮތަކުން ބަލާއިރުސް، ދިވެހި ޤައުމަށް ވަރަށް ފައިދާހުރި، ދިވެހި ޤައުމުގެ ކުރިމަގު އުޖާލާ ގޮތެއްގަ ބައްޓަން ކުރުމަށް އެހީވެދޭނެ މަސައްކަތްތަކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، ދެންމެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސުގެ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ، ރައްޔިތުންގެ މަޖިލީހުގެ މިހާރު ޖަލްސާ ކުރައްވަމުން ތި ގެންދަވާ ރީތި މޮޅު ބޮޑު ބިޔަ އިމާރާތުގެ ބިންގާ އެޅުނީ 1981 ވަނަ އަހަރުގެ. ވަރަށް ބޮޑު ތެދުފުޅެއް. އަދި އެ އިމާރާތް ކޮށް ނިންމަން 17 އަހަރު ހޭދަވިއޭ. އެއީވެސް ވަރަށް ބޮޑު ތެދުފުޅެއް. މީގެ ތެރެއިން މިތާގަ މި ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުންގެ ހަނދުމަފުޅު ހުންނާނެ އެކަން ހިނގާދިޔަ ގޮތް. އާދެ، 1981 ވަނަ އަހަރު މި އިމާރާތުގެ ބިންގާ އެޅުނީ. 1982 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 22 ވަނަ ދުވަހަކީ، ރައްޔިތުންގެ މަޖިލީހެއް ރާއްޖޭގަ އުފެދުނުތާ 50 އަހަރު ފުރޭ ދުވަސް ކަމަށް ވާތީ، އެ ދުވަހު މި އިމާރާތް އިފްތިތާޙު ކުރުމަށް. އަޅުގަނޑުގެ ޚިޔާލުގަ ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ ނުވަތަ އެއަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މި އިމާރާތް ކޮށް ނިމޭނެ ކަމަށް އުއްމީދުތަކެއް އޮވެގެން އެ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ދަތިތަކަކާ ކުރިމަތިލާން ޖެހިގެން އެކަން ވަރަށް ދިގު މުއްދަތަކަށް ދެމިގެން ދިޔައީ. 17 އަހަރަކީ އަޅުގަނޑަށް އެހެން ގޮތްގޮތުން ފާހަގަވާ މުއްދަތެއް ކަންނޭނގެ. އެއީ އަޅުގަނޑު މިހާރު ޢަމަލު ކުރަމުން މިދާ ޤާނޫނު އަސާސީ 1997 ވަނަ އަހަރު ފާސްވެ،